拜阿公婆。 國家愛拜阿公婆。 打早阿姆就將生理、粽仔、水果準備好勢。 打早阿姆就將生理、粽仔、水果準備好勢。 等子孫到齊。 等子孫到齊。 阿公就帶大家點香同阿公婆講。 阿公就帶大家點香同阿公婆講。 今晡日係五月節。 今晡日係五月節。 請阿公婆來領受三牲果酒。 請阿公婆來領受三牲果酒。 保佑子孫平安順遂。 保佑子孫平安順遂。 過後， 過後， 阿公同大家講頭擺祖先仰仔打拚。 阿公同大家講頭擺祖先仰仔打拚。 正會有今晡日。 正會有今晡日。 愛記得祖公个恩德。 愛記得祖公个恩德。 得了聖教。 得了聖教。 緊守好。 緊守好。 守好生理。 守好生理。 大家歡歡喜喜。 大家歡歡喜喜。 過一個盡有意義个五月節。